มาพี่น้องครับ คือเก่าเหมือนเดิมพี่น้องครับ ใส่เข้าครับ เฮ็ดง่ายๆ เด้อพี่น้องเด้อครับ บ่ได้เฮ็ดยากเด้ วิธีอีสานบ้านเฮาเฮ็ดง่ายๆ พี่น้องครับ การใส่เข้าบ่เฮ็ดยากครับ ใส่ข้าวเหนียวครับ เบสิกธรรมดาพื้นๆ พี่น้อง การใส่ข้าวเหนียวนี่มันมีเทคนิคเด้อพี่น้องเด้อครับ การใส่ข้าวเหนียวมีเทคนิคพี่น้อง พี่น้องสังเกตเบิ่งการจับไม้ข้อนดาม ต้องจับระหว่างกลาง อย่าจับปลาย จับปลายมันบ่มีแฮงคน จับสั้นหลายก็บ่ได้เนาะ ต้องจับกลางๆ คน ตรงดากมันบ่ถึง เฮาก็ซิดเอาดากมันขึ้นมาพี่น้อง ส่ายต่อครับ ข้าวเหนียวเขาวงครับ จังหวัดกาฬสินธุ์ หอม นุ่ม หอม คุณภาพระดับโลกพี่น้องครับ ส่ายไปให้มันทั่วเด้พี่น้อง บ่ทั่วบ่ได้เด้ ยามจกขึ้นมานี่เหนียวติดมือแหละพี่น้อง ต้องให้มันทั่ว การส่ายเข้านะครับ ได้ที่แล้วพี่น้องครับ อันนี้คือติบพี่น้อง ติบเข้า แต่ว่าอันนี้มันเหี่ยไปแล้วพี่น้อง อันนี้ฝามันเนาะ ให้พี่น้องสังเกตเด้อ อันนี้ติบ ติบ อันนี้ โอ้ เกือบพี่น้อง เกือบบ่ได้กิน มาพี่น้อง เอาลงติบเลย เฮ็ดง่ายๆ เฮ็ดง่ายๆ พี่น้อง เฮ็ดง่ายๆ บ่ได้เฮ็ดยาก เป็นอันเรียบร้อยพี่น้อง สุดยอดพี่น้อง กินเปล่าๆ ก็แซ่บ ความเหนียวความนุ่มเหรอ เพื่อเอาเพื่อเมืองไก่ สุดยอด เอา ฝากพี่น้องติดตามคลิปหน้าครับ ข้าวเหนียวนึ่งใหม่ๆ เสิร์ฟไปกินกับเมนูเด็ดอีหยังครับ ฝากพี่น้องติดตามครับ